아벨단장 아... 이런... 아벨단장은 대체 어딜 간 거야... 내가 못살아 정말... 잠수를 타도 정도꽃 타야지... 하... 베른의 굳건한 모습을 사람들한테 보여줘야 하는데... 데크 용기에 현실을 직시하세요... 아벨단장의 결계를 깨졌습니다. 엘베리아의 결계는 쇼졌습니다. 영원히... 그럼 이제 누가 우리 백성들을 지켜야겠습니까? 호나, 마법 박폐와 기사단이... 하지만 남부는 얘기가 다르지 않소? 도대체 신린들의 마법에 모든 걸 맡길 수는 없소! 의장님 말씀이 맞습니다! 남부는 분명 뒷전일 겁니다! 죄족 표결에 들어가기 전에 내 한마디만 더 하리다. 거묵기 사단은 베른의 건국 개념을 정면으로 부정하는 단체예요. 월노원 꼰대들 감심만 아니었어도 내가 진작에... ой 다시 뺏어냈어 다음 영상에서 만나요. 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 지금 내가 택할 수 있는 방법은... 응. 그래. 그래. 다음 영상에서 만나요. 다음 영상에서 만나요. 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 다음 영상에서 만나요. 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 Л 폐하께 전해드리게 뜻에는 따르겠지만 원로어는 이번 결정이 대단히 유감스럽다고 말일세 폐하께 전해드리게 뜻을 알게 된다고 말할 수 있을 것 같아요 폐하께 전해드리도록 하겠습니다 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 다음 영상에서 만나요. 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 연락을 기다리 마. 다음 영상에서 만나요. 안녕. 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 계속 내 옆구리를 쿡쿡 찌르더란 말이야? 어때? 데려갈 거라면 여기 서명하라고! 좋아! 이제 정확하게 행운을 빌지 왕실 기사단이었던 태양의 기사단은 사령술사 지그문트를 막기 위해 필사적으로 싸웠다 그러나 전투에서 라하르트를 포함한 대부분의 기사가 전사했고 살아남은 이들은 스스로 해산을 택했지 사령술사 지그문트 사령술사 지그문트 사령술사 지그문트 사령술사 지그문트 다음 영상에서 만나요. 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 장을 챙겨라지. 이제 무릎을 꿇고 앉거라. 다음 영상에서 만나요. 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 살려주세요. 살려주세요. 소서히 생명력을 잡취해라. 재물들의 고통을 극대화시켜야 한다. 잠시만요. 아니, 당신은... 아니, 당신은... 그, 그게... 그, 그게... 저도 할 만큼 해봤어요. 당신은... 당신이 와줘서 다행이에요. 나는 이것을 Absol인 줄 알아서... 그를 잡고 빨라. 그는 각각의 사용하자 하고요. 제이과는 따라서는 다행이 서로를 쑤습니다. 잠깐! 왜 점점 의식지 중앙으로 가시는 거죠? 에휴, 부디 실력도 소문대로시게 에휴, 부디! 아는라! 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 네놈! 네놈 있구나! 복수의 때가 이렇게 빨리 찾아오다니! 그 가정스러운 뼈를 깎고 살을 찢어주마! 사령술사놈들! 하는 짓이 백년전이랑 똑같잖아! 아는라! 힘이 늦었어! 내가 주인님의 실험을 완성했다! 이 가름은 다시 비상하리라! 아는라! 아는라! 이러면 말사람들이 위험해요! 아는라! 제가 보호하고 있겠습니다! 아는라! 아는라! 으아! 으아! 으악! 으악! 으윽! 으윽! 다... 다루... 이 진짤! 아... 너희는... 죽여라! 베른 남부는 원로원의 영역 더 이상 관여한다면 당신 역시 베른의 적입니다 고맙습니다 고맙습니다 고맙습니다! 정말 고맙습니다! 고맙습니다 잡혔던 사람들은 모두 구한 것 같아요 슬슬 출발하실까요? 그건 걱정 마세요 근처에 마법으로 숨겨진 가두가 있거든요 절 따라오시죠 남부까진 갈 길이 멉니다 멈춘다 절이 멈춘다 잘 안가고 가시죠 한글자막 by 한효정 한글자막 by 한효정